আল্লাহর নবীর ফুড়ি ফাতেমাতুজ জোহরা, তুমি নবীর নন্দিনী, এ জাহান তোরাবে বলে প্রমাণ শুনি। শুজিতে না পারি মাগো তোমার দুধের ধার, এ বিশ্ব জগৎ মাগো করিবায় উদ্ধার। হযরতে মাই ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় হযরতে আলী কাররামাল্লাহু ওয়াজহাহুরে কইলা, "ও স্বামী দোন, আপনে তো পারতায় নায়, গোলাম বান্দি লইতায় পারতায় নায়, আমার কাম কাজো সাথ দেওয়াইতায় পারতায় নায়। আব্বার কাছে ফুনিয়ার কিছু গনিমতর মাল আইছে, গোলাম বান্দি আইছইন, যাও চাইন আব্বারে কইও, একাধগু গোলাম বান্দি দিতা, আমার কামো তোরা সাথ দিবা।" মাত ইতা মোটা সমঝা যার না মনো কয়? বুরা লাগের নি? তো মানষে না বুঝাই উঠাউঠি করতরা। উঠাউঠি করলে মন ভাঙ্গি যায়, বুঝা যায় ইতা খাটের না, ও আর ইতা বার অয়ও না। আর মানুষ অইয়া জুম মারি বইলে, আল্লায় আল্লায় আইলে বুঝা যায় ওয়াজ ইতা খাটের, এনরও কিছু বালা লাগে। আল্লায় হবায় থাকি ডাল দিয়া দেন, কইন মানষে যখন চাইতরা তে তুইন দে, আমি তোরে দিয়ার। किसी से कुछ नहीं होता है, जो होता है अल्लाह से होता है। और 100% कामयाबी आकाए नामदार के नूरानी तरीका पर है। বলেন সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। আসমানের মালিক যেই আল্লাহ, জমিনের মালিক সেই আল্লাহ, হায়াতের মালিক যেই আল্লাহ, মউতের মালিক সেই আল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। আল্লাহর হাবিব নূর নবীজি জগত করলেন উজালা। আল্লাহর হাবিব নূর নবীজি জগত করলেন উজালা। পাক জবানে পড়েন কালিমা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লাগবো। বলেন, তাইন যখন উঠি গেছইন, তে কতবিল করিলাউক্কা ওয়াজ, নানি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। তো 2 নম্বর মসলা অইলো, রাইত ঘুমাইবার সময় বেটিনিতা সারা দুর্বল অইযিতরা, আমল থাকি আপনার হরি গেছইন। এরলাগি আমি আইতে দেখি আইছি নানি, দুনি তাবাইতরা, আগুন তাবাইতরা, আমার মাই বইন ফুড়িন, বেশিরভাগ নাতিনও সা। মাই অইতে অইলে আপনার, আমার বয়স 64, অইতে লাগবো তান 84-85 বছর। ইতা বউত কম, মাই অকল বউত কম, যেতা আছইন ইতা বেশিরভাগ বইনিন, ফুড়িন আর নাতিনর সাথে থাকবা। অউ তুমিতাইন মন দিয়া হুনো, জীবনে আর বেমার পড়তায় নায়, ডাক্তরর গেছে দৌড়ানি লাগতো নায়, জুয়ানকি জীবনে কমতো নায়। আপনার থৈকত জুয়ান থাকি থাকি মরবায়, একটা আমল তুমিতাইন করিলাইও। এইটা অইলো তসবিহে ফাতিমি, আল্লার নবিয়ে তান ফুড়িরে দান করছইন। অগু কইতাম নি? আমরা যারা হুনিয়ার আমরা আমল করমু, আর বেটিন যেগুরে হুনতরা আমল করবা, আর যেগুরে হুনতরা না, ইগুরে আমরা কইয়া আমল করাইলিমু ইনশাআল্লাহ। আর বুড়া কি দুনিয়াত আর আইতা নায়। আল্লাহ তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ জীবিত অবস্থায় 5 লক্ষ, 5 কোটি, 5 মিলিয়ন টাকার মালিক বানাও আল্লাহ। এর জরিয়া তান মুর্দেগানরে মাফ করিয়া দেও, আর জিন্দেগানরে হায়াতে তৈয়বা আতা ফরমাও, সুস্থ জীবন দান ফরমাও, সারা জীবন আপনার ring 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 করিয়া চলবার তৌফিক দেও। কও আল্লাহুম্মা আমিন। ইতা আগর আমলি বাদে রিং রিং কইয়া একটা কইতা, হিবাজু আর কইতাম নায়। আর না বেটিন ইতা আগুনিত পড়ি দিবা, আসিয়া কইবা, "ই মুল্লা বেটায় অতা ওয়াজও জানইন নি?" কও সুবহানাল্লাহ। ঘুম যার নি না আর? হ্যাঁ, ঘুম যাইবার দোয়া মাঝে মাঝে পড়া অইবো। মাই ফাতিমায় কইলা তান স্বামী হজরত আলীরে, "যাও চাইন বাজানর কাছে কিছু গোলাম বান্দিন আইছইন গনিমতর মাল, কইও একাধ গুতা দিতা আমারে তুলা সাথ দিবো।" চাক্কা ঘুরাইতে ঘুরাইতে, আটা ফিসিতে ফিসিতে, আতো আমার দাগ অইগেছে, আপনারে তেল মাখাইতে গত্র দুখ পাইলাও। একটা বেটিন্তর আত আছে গড়গড়া, পাও আছে আপনার ফাটা ফাটা। ইতায় মুজা না দিয়া ঘুমাইন যুদি দিনর মন্দ, তুমি আর ঘুমাইতায় পারতায় নায়। আল্লাহ ইতায় সারার পার ফাটারে কমাইয়া দেউক্কা, কও আল্লাহুম্মা আমিন। আর যেতার আতো আপনার গড়গড়া আত কাম করতে করতে, আল্লাহ ইতার আতরে ফালিশ করিয়া, নিমালিশ করিয়া দেউক্কা, কও আল্লাহুম্মা আমিন। কাইল রাইত থাকি তারা আমলো জুড়িবা, ইনশাআল্লাহ মাত্র 40 দিনর ভিতরে ইতা কমি যাইবো। কও সুবহানাল্লাহ, সুবহানাল্লাহ। ইতা আমল করার বাদে, পরীক্ষা করার বাদে ইতা ওয়াজ অর। খেয়াল করো, ইনশাআল্লাহ ফায়দা অইবো। খেয়াল করতায় নায়, কইবায় না, মনসুর আহমদ আইছলা, দিছইন এক টান, অইলে ঘুম ভাঙ্গাইলিছইন। কিতা ওয়াজ করছইন, ইতা কইতাম পারতাম নায়, যাইবো বেকার। হউ দুজনে আপনার হউররে, হউ দামদরে দেখিয়া হউরে আপনার কাপড় খুলিয়া মুখ ঘুরিলিছে। কও, নাউজুবিল্লাহ, নাউজুবিল্লাহ। দামদর বালা লাগছে না বুরা লাগছে? যেমনে এল্টো চাবি দিছে, আপনার এক স্টার্টে আপনার জাগা লইয়া কইছে, "কাম শুন, তাড়াতাড়ি আয় আমার হুরুতা লইয়া, আমি তোর বাড়িত আর ফাড়াও মারতাম নায়।" তাই কয়, "কিতা অইছে?" বলেন, "তোর বাপে আমারে দেখিয়া লাহাওলা পড়িছে আর কাপড় দি মুখ ঘুরিছে। আমি শয়তান গেছলাম নি তোর বাড়ি? তোরে তোর বাপে আমি শয়তানর লাগি বিয়া দিছে নি? চাইরটা ফুয়া, তিনটা ফুড়ি, তা শয়তানর তরফা পাইছত নি?" যেমনে গিয়া কইছে, "বাবা, তুমি তো কাম বলাই দিছো, জলদি আমার হুরুতা মুরুতা দে, আবার এল্টো খাও, তারে সত্তার দেখা পাইতো, আমারে বাড়িত নিয়া দেও, আর আমিও তুমার বাড়িত লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ আইতাম নায়।" বলেন, "কি গো মাই, কিতা অইছে?" বলেন, "তানে দেখিয়া তুমি বলে মুখো কাপড় দিছো আর লা হাওলা পড়িছো।" বলেন, "বেটি, হুজুরে কইছইন আমল করতাম, অউ তো আমি আমল করলাম।" বলেন, "কিতা আমল করতায়?" বলেন, "হুজুরে কইছইন জামাই আইলে মুখো আপনার বাউয়াত দিয়া আপনার লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ পড়িতাম। অউ তো আমি পড়িছি, আর কাপড় অখান দরাত আছলাম, কাপড় অখান উঠি গেছে।" কও, নাউজুবিল্লাহ, নাউজুবিল্লাহ। উর্দু ভাষায় জামাই অর্থ আমিষা। মেসাবে ইখান বুঝাইয়া কইছইন, বলেন, কিতাবো লেখা আছে, जब जमाई आ जाए तो हाथ मुंह में, हाथ मुंह में करना और ला हौला वला कुव्वता इल्ला बिल्लाह पढ़ना। অর্থাৎ আমিষা আইলে নবীজির সুন্নতি তরিকা অইলো বাউ আতর পিঠ বাজু মুখো দিতায় আর লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ পড়িতায়। হিবাজু তাইন হুনছইন না, তাইন টিপানিত আছলা, ঘুমো আছলা, আর বাদে কাম বলাইছইন। লাভ অইছে না লুসকান অইছে? কত লুসকান নানি, পাও আতো ধরিয়া আস্তা গুষ্টিয়ে গিয়া বেটার পাওত ধরিয়া খুশ করছইন। কও সুবহানাল্লাহ, সুবহানাল্লাহ। মাই ফাতিমায় কইলা, "ও স্বামী ধন, বাজানর কাছে যাও, আমার লাগি একটা গোলাম বান্দি আনো। আটা ফিটিতে ফিটিতে আতো খরব অইগেছে।"